హే గాయ్స్, అందరూ ఎలా ఉన్నారు? ఈరోజు మా టీంతో కలిసి వెళ్ళిన ఒక బ్యూటిఫుల్ అవుటింగ్ని మీకు కూడా చూపించబోతున్నాను. యాక్చువల్లీ మనం డైలీ ఏదో ఒక షెడ్యూల్స్తో బిజీగానే ఉంటాం కదా. సో ఇలా ఒక డే మొత్తం కంప్లీట్గా టీంతో స్పెండ్ చేయడానికి ఛాన్స్ వచ్చిందంటే ఆ మాత్రం ఎగ్జైట్మెంట్ ఉంటుంది కదా. సో మార్నింగే అరౌండ్ 9 కల్లా అందరం గ్యాదర్ అయిపోయి బస్లో జర్నీ అయితే స్టార్ట్ చేసాం. మేము వెళ్ళే ప్లేస్ మేము స్టార్ట్ అయిన దగ్గర నుంచి అరౌండ్ 40 కిలోమీటర్స్ ఉంది. సో సరదాగా అలా మాట్లాడుకుంటూ కబుర్లు చెప్పుకుంటూ ఫైనలీ మా డెస్టినేషన్ అయితే రీచ్ అయిపోయాము. ఇంతకు ఎక్కడికో చెప్పలేదు కదా, అలంకృత రిసార్ట్. ఇక్కడ మా ఫ్రెండ్ చూడండి వీడియో తీస్తున్నానని సిగ్గుపడుతున్నాడు. అండ్ ఎస్, మేమైతే వచ్చింది రిసార్ట్కి. సో లోపలికి ఎంటర్ అవగానే ఫస్ట్ థింగ్ దట్ గాట్ అవర్ అటెన్షన్ వాస్ ద గ్రీనరీ. లైక్ ఆ స్టాట్యూస్ కానీ ఆ కన్స్ట్రక్షన్ కానీ అవన్నీ కూడా చూసి ఒక వింటేజ్ వైబ్ ఫీల్ అయితే వచ్చిందనమాట. అండ్ రిసార్ట్ అంతా కూడా చాలా గ్రీన్ అండ్ పీస్ఫుల్గా అనిపించింది. అండ్ ఆఫ్ కోర్స్ రిసార్ట్కి వెళ్ళాక చేసే ఫస్ట్ థింగ్ ఏం చెప్పండి? ఫొటోస్. సో బ్యూటిఫుల్ బ్యాక్గ్రౌండ్ కనిపిస్తే ఫోటో సెషన్ స్టార్ట్ అవ్వకుండా ఉంటుందో చెప్పండి. అందరం కలిసి డిఫరెంట్ ప్లేసెస్ అండ్ ఫొటోస్లో వీడియోస్ తీసుకుంటూ కొంచెం ఎక్స్ప్లోర్ చేస్తూ టైం స్పెండ్ చేసాం. అండ్ హానెస్ట్లీ ఆ ప్లేస్ కన్నా కూడా మనం మన ఫ్రెండ్స్తో కలిసి ఎంజాయ్ చేస్తున్నాం అన్న మూమెంట్ ఇంకా స్పెషల్గా అనిపిస్తుంది. బట్ వెయిట్, ఇదంతా జస్ట్ బిగినింగ్. సో రిసార్ట్ ఎక్స్ప్లోర్ చేయడం అయిపోయిన తర్వాత మేము ఏం చేసాం, ఎలా ఎంజాయ్ చేసాం, అవన్నీ కూడా నెక్స్ట్ అప్కమింగ్ పార్ట్లో చూద్దాం. సో డోంట్ ఫర్గెట్ టు వాచ్ పార్ట్ 2. సీ యూ ఇన్ ద నెక్స్ట్ వీడియో. ఆల్ బై గైస్.